বিন্দা ছোড ফোয়া ইবারে ন হইর, তারফরেও বিন্দার ভূমিকা নিজেও গান গইজ্জে দে। আঁই বেশি আশীর্বাদ গরির। সাহস তা ফরিবো, এদুয়া মাইনষর সামনে যে গান গাইয়্যো। আঁই বেশি খুশি। এই অনুষ্ঠান যেতে গেলে তো সাই সাই যাইবো। তুঁই হইলা দেখি ফাঁচ্চুয়া গরু, গরুর দুধ খাবাই দিবো বলে, আঁর হাছে ঋণ ফাইবো। হয় দে এই ঋণ শোধ কেনে গরা যায়? একবারে সামান্য ব্যাপার। অনে পৃথিবীর মাঝে যেতিন সংসারত গইজ্জন, মার দুধ খাইয়্যন, বাফর হামাই খাইয়্যন, গরুর দুধ খাইয়্যন, গুরুর কাছে যাইয়েরে লইয়্যন, স্বয়ং ভগবান। ইন বেগ্গিনরে তোঁয়াত্তুন ফাঁচ আত্মারে একসঙ্গে গরি মন্দিরত মান্ডবত যিয়েন্দি জাগা ফঅ, যিয়েন্দি তোঁয়ার ভক্তি আইয়্যে, ইয়েন্দি চোখ কাডি, আই প্রাণ গোবিন্দ, তোঁয়ার ঋণ শোধ গরিবার আমার ক্ষমতা নাই। আঁই তো ঋণ দিতে দিতে যাইবো, দুধ খাইয়্যি দে এডে যাইবো, মাত্তুন জন্ম নিয়্যি দে এডে যাইবো, বাফর এডে যাইবো। অনে পৃথিবীত ফাটাইয়্যন দে। আর সামান্য কানুন নিদুরুতায় হইয়্যন দিন। গেরান লইয়্যি দে এডে তোঁয়ার ঋণ ফাই। অ গুরু, আঁই তোঁয়ারে দিবার তো কিছু নাই। আঁর যা আছে তোমার কাছে কইলাম আত্মসমর্পণ। তুমি আমার, আমি তোমার, আমার ভিতর গোলক বৃন্দাবন। আমি শক্তি, গুরু তুমি মুক্তি, তোমার চরণ পাই। ও গোবিন্দ রে বুকে বুক বাজায়। ও বিন্দা তোমার কাছে মায়া নাই রে বিন্দা, তোমার কাছে মায়া নাই। গোবিন্দ রে বুকে বুক বাজায়। আর বাজি আর আধা খালি মতো লাইলে আমি যাইম বই। আসলে আর এই টাইম দিল দে একবারে শেষ রাতিয়ে তারা। শেষ রাতিয়ে। এডে আরো মাইনষে জ্বালাত দে জ্বালাত যাইয়েরে। ওয়া তোঁয়ার লাই বই দি, তোঁয়ার লাই বই দি। আরো তুমি এলে আঁই এক্কান লুঙ্গি ফরি বই রইয়্যি। আবার আঁই হই দে ওয়া মাইনষে তো বেশি বেজাল, আবার রুবেল ফোয়া যেন সর অইলে ওলা। ফোয়াকে যমরাজার ডইল্যা। ইবায়ও কি ভক্ত দে, এইল্যা হইন্নারে নাকি আজিয়া গান ন ফাই দে এসে না তা। আইও হইলে রে ভাই। এইল্যা মানুষ বেগ্গুন বাজে। ই যেন চিনি পৃথিবীত। অয়। বিন্দারে কেনে চিনিবা? ভালা হতা আরে। আঁই কৃষ্ণ ইরে বিন্দারে ন চিনি, বিন্দাত্তুন এতিন শক্তি আছে। বিন্দাত্তুন এতিন শক্তি, এতিন শক্তিরে মুক্তি কি দি গরিবেন? পূজার সমত তুলসী লাগে না? লাগে বুলি হইলে, ন লাগে বুলি হইলে আঁরে ধরি তেরা মারি ফেলাইবো বেগ্গুনে। পূজার সমত হনো তুলসী ন লাগে। ফুলও ন লাগে। এই তো আঁর ভাই আর কয়, তাতে লাগে। ফুলও ন লাগে, চন্দনও ন লাগে, তুলসীও ন লাগে। মনরে গড়া ফরিবো। রমেশ ইবা যেন তেন গায়ক নয়। ইবা যেন তেন কবি নয়। ইবা গান বাঁধের। মনরে তুঁই তুলসী গরো। বে নরম গরি ফেলো তুলসী পাতার ডইল্যা। ভক্তিরে তুঁই চন্দন গরো। মন তুলসী ভক্তি চন্দন, যেজন যারে দিতে পারে। তৈয়ার থাইক্যো। ও, তৈয়ার আছি অদ্দা। শিলের পৃষ্ঠে কাষ্ঠের চন্দন ঘষতে হয় না বারে বারে। মন তুলসী ভক্তি চন্দন, যেজন যারে দিতে পারে। শিলের পৃষ্ঠে কাষ্ঠের চন্দন ঘষতে হয় না বারে বারে। মন তুলসী ভক্তি চন্দন, ওরে মন তুলসী ভক্তি চন্দন, যেজন যারে দিতে পারে। শিলের পৃষ্ঠে কাষ্ঠের চন্দন ঘষতে হয় না বারে বারে। মন তুলসী ভক্তি চন্দন। ফুল তুলতে যঅ দে না সকালে। এডে গাছর মাঝে বিষাক্ত সর্প তাইলে কেন গরিবে? কি রে বা? চন্দন বাড় দে না তোঁয়ার, দোয়ার মাঝে হনো রোগ আইলে কেন গরিবে? মনরে তুলসী গরো, ভক্তিরে চন্দন গরো। বাজি, যদি হুল্ডি ফুজো অইতো, জমিদার অক্কলে হইতো দে খবরদার। অয়। এই গেরামত্তুন আগামী প্রভাত অইবার আগদি হনকে ফুল ন তুলিবি, আর জাগাত যারা আছস। অয়, অয়। নাসরুর নাম হইয়্যে তো। আঁরা গরিব অক্কলে ফুল তুলিত ফাইত্তাম না? ন ফাইজ্জুম। অর্ডার দিয়ে দে, সরকারি অর্ডার, কেন তুলিবে? অয়। ফুলর যত মুশকিল। সাজি বরা বনফুলি। অয়, অয়। পূজা হয় না কোনো কালে। ওরে সাজি বরা বনফুলে, পূজা হয় না কোনো কালে। ফুলের পূজা ফুলে করে, মধু লই যায় মধু করে। ওরে মধু লসি বস্তু চন্দন, যেজন যারে দিতে পারে, শিলে পিঠে কাষ্ঠের চন্দন করতে হয় না বারে বারে। মধু লসি বস্তু চন্দন। অর্থাৎ নাচিবে আর কি? রনত শাঁসর দেখিলে, ইবা আগর জমানার। আচ্ছা। আগর জমানার। হ্যাঁ। মহব্বত মাইয়াফুয়া অক্কলে। হ্যাঁ। ধান চুরাইতে রাইস মিল ন আছিল, কল ন আছিল। ন আছিল। ঢেমি আছিল, আইজকালির ফোয়ারে ঢেমি কইলে কে চিনিবো না? দাহাই, দাহাই। বানাই, বানাইয়েরে গরা। বানাইয়েরে দাহা পড়িবো। আঁর মা অক্কলে, হ্যাঁ, ধান চুরাইবার সক। ইন হঁত্তে? ইন তেত্তে হঁত্তে? ধান চুরাত্তে হঁত্তে? গর্ভর ভিতর সন্তান 7 মাস, 8 মাস অইয়ে এই টাইমত। অয়। কারণ ভাত তো হা পড়িবো। কিন্তু ধান চুরাইয়ে দে হাছা, চইল চাইল্যে দে হাছা, চইল চাইল্যে দে হাছা, মরিচ বাইট্যে দে হাছা। অসম্ভব লাভ অইয়ে আঁর মা অক্কলর, আঁর লক্ষ্যে লক্ষ্যে শরীর বিয়াম অইয়ে। অয়। হনো রোগ ন অইয়ে। ন অইয়ে। আঁর ডইল্যা সন্তান পৃথিবীত ভূমিষ্ঠ অতে মাত্তুন হনো হষ্ট গরা ন পরে। উঅরদি এক্কান রশি ধরি, মুখে বলে হরি হরি। উঅরদি এক্কান রশি ধরি, মুখে বলে হরি হরি। দুয়া দিয়ে ঠাইট মারি সন্তান প্রসব। রশিয়ান ধরি হরি ঠাকুর হই যেঁত্তে ডাক মারি দিয়ে সন্তান খালাস অই গিয়ে। এহন আঁরা এক্কুন উন্নত অইয়ি দে। অয়। আর দিন যে বাড়াই রাইস মিলর চইল। অয়, অয়। মরিচ বাড়ানিত গিয়ে ওই জোস পিসিং। ফাড়া উতো জাগা মারি ফেলার। ফাড়া উতো একবারে ঘরত্তুন বাইর গরি। ফাড়া উতো জাগা মারি ফেলার। আর ফানি দূরত্তুন আনা ন পরে, টিপ দিলে সুইচ নাই, টিপ দিলে মাত্র ফানি। অয়, অয়। চইল চালা ন পরে, চালা ন পরে। অয়, অয়। আর লক্ষ্মী অক্কলে বইড়া খায়। অয়। সন্তান আই গিয়ে, হনো হাজ ন গরে। সন্তান বিজ্ঞানে হদ্দে সন্তান আইবো দে রাস্তা ইবা ছোট অই গিয়ে। 13 দিন হুতাইলেও আর ফোয়া ন অর। কিয়? হসপিটালত যাই সিজার গরি, হাডি হাডি বাহির গরি। অয়, অয়। সিজার গরি। হাডি হাডি বাহির গরি। মা মরে না, ছেলে মরের পত্রিকাত লেখা। এই মধু লসি ভক্তি চন্দন, যেজন যারে দিতে পারে, শিলে পিঠে কাষ্ঠের চন্দন ঘষতে হয় না বারে বারে। মধু লসি ভক্তি চন্দন। একমাত্র প্রেম ভালোবাসা। গুরুর কাছে যও, কৃষ্ণর কাছে যও, রাধার কাছে যও, বৃন্দার কাছে যও। আহা, একমাত্র ভালোবাসা তন পরিবো, নিঃস্বার্থ প্রেম তা পরিবো। তই ফাইবা দে। এনে মোর সবর নাই চাইলাম দিন, হ্যাঁ। নিজে পরীক্ষা গরি গম মার্কিত ন। হত বড় বড় নাম কীর্তনিয়া উইট্যে দে, হ্যাঁ। মানুষর হাছা নাই। নাই। 11টা হইতে ওয়াড়ে মানুষ তো একবারে হম। হয়তো একটা সময় যেখন অইবো, বালা গরি প্রসাদ দিবো। একটা যখন অইবো, বালা গরি প্রসাদ ফাইবো। গ্রামবাসীয়ে ভরি যাইবো, হানা খাইবার আছে হনে। হ্যাঁ, সময়। সময়, হানার টাইম অতে ফুরাই যাইবো। ওই ইয়াদা, এখন ওই সময়। অইবো নি? হ্যাঁ। না। মেয়াদ ফুরাই ইয়াদা। হ্যাঁ, আর ইন্দিনে? অয়, আর মেয়াদ। আদ্দা খাইয়ে। ইন্দি মেয়াদ ফুরাইয়ে। তো যাক, হতা বেশ আছিল, ইন বাদ দি, শুধু একমাত্র আঁর বৃন্দা হইয়ে দে কি, তোঁয়ার আঁই এই ঋণ শোধ কেনে গরিয়ুম? হনো ঋণ শোধ গরন ন পরিবো। তুঁই নয়ন দ্বারা অর্ঘ্য দি যদি নিজর এই দেহরে, আত্মারে বিসর্জন দিত ফারো, তোমার ঋণ শোধ হইবে, তুমি মুক্ত হইয়া যাবে। তোমারই অসুখ কহিবে, তুমি মুক্ত হয়ে যাবে। আমার পরে যে আসিবে প্রশ্ন বাঁধিবে এক হাজার। আসলে আঁই সময় বেশ ন নির, রাত দি দি হইর। বেশ করতে আধা ঘন্টা হয়ে যায় না। না, একবারে শেষ গরি দি। হয়, হয়। আঁই উগ্গা প্রশ্ন বিন্দারে গইজ্জুম। গরো দা। ইতারা তো বউত কিছু দেইক্যে বুলি হয়। দরো গরি দিয়ো দা। আতর মাঝে কি আছিল দে? অইল মাছ শাখা। শাখা, শাখা না? ও, আরকানত আছিল বলে, আরকানত আরকানত কি আছিল? ইন আঁই ন হইর। আঁই ন হইর। একদিন কৃষ্ণই রাধিকারে দিবার লাই বুলি কৃষ্ণই তিন্নো ফুটরি বাঁধি কি দিয়ে কইন্যার গিয়ে। আর ফরদি আইলে বিয়া হইব। আর দিয়ে দে বিন্দারে। এহন বিন্দায় কৃষ্ণই হইয়ে they in লই যাইয়েরে আঁর রাধিকারে দিয়ো। এহন রাধিকারে দিয়ে দে দুই ফুটরি। আরেক ফুটরি কেন গইজ্জে, ইয়ান বিন্দায় অনারারে হইবো। কেন গইজ্জে ইয়ান হতা বাদ দিয়ো। এই ফুটরিত কিবা আছিল? জানলে একটু বলি দিও, এই ফুটরিত কিবা আছিল, জানিলে একটু বুঝাই দিও। গানের রাগ রাগিনী বন্ধু ঠিক করিও সন্ধানে। গায়ক ভাই অক্কল যারা আছন, ইন উপদেশ দিদ্দি। গান ইন ঘরত গাইয়েরে রাগ রাগিনী ইন ঠিক গইজ্জো। নইলে এডে উডিবা, মাইক ফিরাইতে ফাইবা, হুঁতায় টানিবা, দুয়ারিও মরি যারগই, মাইনষেও ন বুঝের। সিকরাইলে গান নয়, আর ফত্তিদিন উইন্নো দে, ইনো গান নয়। এই বলিয়া এই যে আসর সাঙ্গ দিয়া যাই। ও ভালোবেশ বেশ। যাইবার কালে সবার কাছে ক্ষমা ভিক্ষা চাই। ও ভালোবেশ বেশ। আমার কথাতে যদি ভুল ত্রুটি হবে। ও ভালোবেশ বেশ। আমার কথাতে যদি ভুল ত্রুটি হবে। ও ভালোবেশ বেশ। আপনারা জ্ঞানী দাদা কি? আরো হতন গাইতে। এরে, অনত্তুন অনুমতি দিয়ন। ঠিক আছে, সকলের অনুমতি ক্রমে ওনাকে আরো 15 মিনিট দেওয়া হলো। আচ্ছা, আচ্ছা। কিনে? হ্যাঁ। কনসার্ট, কনসার্ট। হ্যাঁ, ল, ল, ভাইসাব, ল। দাদারা। ও কুড়াল বিয়ারি। আঁর লক্ষ্মীর আঁর ভক্ত অক্কল। আঁই উগ্গুয়া নগণ্য মানুষ, আঁত্তুন নগণ্য পৃথিবীত আর কেউ আছে বুলি মনে ন গরিস। কিন্তু পৃথিবীত শেষ বালা যার, সব ভালো তার। ভালো তার। শেষ বালা ইয়ান হন্নান? এ আইয়্যে দে না তো, মাল আইয়্যে তো। শেষ বালা ইয়ান হন্নান? ও মা, ফাঁসি দিতে দেবে দা। হ্যাঁ? চাইও, সামলা লাগাতে দিবে। ওই, ইয়ের কথা আইয়ো। এদিন গান এক্কান নাই যে রাউজানে, ইতে আছিল দিয়ে বাঁচছিলাম না। আয়, আছিলাম তো ভাই। ওই, ওই। বড় ফুরি দি। ফুরি ওলা আইলে ভাই। ওই যে ভাই। ওই তারে জমা দিও না নইলে। আচ্ছা, আবার দশ করে। সব বালা যার, শেষ বালা যার, সব বালা। হ্যাঁ। শেষ বালা, শেষ যা হন্নান? হেই, আঁর ছেলের মতন রমজুগি ইয়ে দিয়েন। আঁর জীবন মাঝে আঁই বউত, বউত গায়কর হরমর মাঝে গেই, কিন্তু রমজুর এডিল্লা হরম অইয়ে দে গায়কও বার নাই। আঁর মহানন্দপুরের একটিয়া বই রইয়ে। এই জন্নান অইলদে বেশি কঠিন। দুনিয়াত বউত কিছু গইল্লাম, বউত বাহাদুরি গইল্লাম, কিন্তু শেষ জন্নান বেশি কঠিন বাজি। শিল্পী অক্কলে যেনে তেনে ন মরে ফেলে।